아니 왜 그렇게 나루왈 주변에서 하는 거야? 오수 인식 시스템이 개발이 됐습니다. 세척하는 과정에서 오수가 나오게 되는데 안 닦인 거 아니야? 그래서 다시 그 방을 가서 다시 또 닦아요. 내가 안 시켰는데? 안 시켰는데 내가 또 닦으라고 하지 않았는데? AI잖아. 어머! 자동으로 가서 닦고 오수가 깨끗해질 때까지 계속 닦는 게 오수 인식 시스템. 이거 진짜 대박이지 않아요? 사실 뭐 내가 써도 너무 좋지만 우리 어르신분들 같은 경우는 이 고민 맞아요. 같은 거 설명 안 해도 돼요. 엄마가 그냥 표현